Som Chucho. Subscribe. ឲ្យចុចលើសញ្ញារូបកាត់ដងខំសូមអរគុណអភិនិកចលនាសង្គ្រោះជាតិលោកសំរងស៊ីបញ្ជាក់ចំហថាប្រសិនបើគណៈបកប្រជាជនកម្ពុជាចង់ចរចានឹងគណៈបកសង្គ្រោះជាតិដើម្បីបញ្ជាទនកម្មអន្តរជាតិលើរបបលោកហ៊ុនសែនលុះត្រាតែមានការចូលរួមពីសហគមន៍អន្តរជាតិចំហរបស់គណៈបកសង្គ្រោះជាតិនៅពេលនេះដោយសារតែមន្ត្រីនាំពាក្យគណៈបកកណ្ដាលអំណាចបង្ហាញចំហចង់ចរចានឹងគណៈបកប្រឆាំងបាទសូមលោកនាងស្ដាប់បទសម្ភាសន៍របស់លោកទីនសាការីយ៉ានិងលោកសំរងស៊ីប្រធានចលនាសង្គ្រោះជាតិអំពីបញ្ហានេះដូចតទៅបាទអាចនិយាយអាដាមសំរងស៊ីបាទនិយាយសួរបាទបាទអាដាមកាលពីពេលថ្មីថ្មីនេះគណៈបកសង្គ្រោះជាតិហាក់ដូចជាបង្ហាញចំហចង់ចរចាជាមួយគណៈបកប្រជាជនកម្ពុជាវិញក៏ប៉ុន្តែអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុខអ៊ីសានបានលើកឡើងថាគ្មានផ្លូវចរចាទេដោយសារតែគណៈបកសង្គ្រោះជាតិត្រូវបានរដ្ឋាភិបាលរំលាយទៅហើយប៉ុន្តែឱកាសមួយដែលថាគណៈបកសង្គ្រោះជាតិអាចធ្វើនយោបាយបន្តបានលុះត្រាតែប្រកាសគណៈបកថ្មីតែអាដាមយល់ឃើញយ៉ាងម៉េចចំពោះការលើកឡើងនេះបាទបន្តិចទៀតនេះបើមានការចរចាមិនមែនចរចារវាងគណៈបកសង្គ្រោះជាតិនិងរដ្ឋាភិបាលលោកហ៊ុនសែនទេគឺរដ្ឋាភិបាលលោកហ៊ុនសែនទេដែលត្រូវចរចាជាមួយសហគមន៍អន្តរជាតិដើម្បីជៀសវាងទណ្ឌកម្មដែលគេប្រងអនុវត្តចំពោះទង្វើខុសច្បាប់ទង្វើបដិការទង្វើជាន់ឈ្លីលទ្ធិប្រជាធិបតេយ្យដែលលោកហ៊ុនសែនបានប្រព្រឹត្តក្នុងពេលថ្មីៗនេះបាទបញ្ហាមួយទៀតឃើញថាសហគមន៍អន្តរជាតិក៏ដាក់គំនាបទៅលើរដ្ឋាភិបាលជាបន្តបន្ទាប់ដែរគោលបំណងសំខាន់គឺដើម្បីឲ្យលោកហ៊ុនសែនគោរពនៅលទ្ធិប្រជាធិបតេយ្យបើឱកាសឲ្យគណៈបកសង្គ្រោះជាតិចូលបានចូលរួមការបោះឆ្នោតឡើងវិញក៏ប៉ុន្តែអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាខ្ញុំចង់ជម្រាបសួរម្ដងទៀតថាគណៈបកសង្គ្រោះជាតិមិនអាចចូលរួមបានទេលុះត្រាតែបង្កើតបកថ្មីហើយបកថ្មីទៀតលុះត្រាតែមនុស្សក្រៅរង្វង់118នាក់បាទយើងអត់មានចង់ទៅចែកសុបិតតែឆ្លើយពីយើងអត់ឆ្លើយដែរអ្វីដែលគេនិយាយបែបនេះតែអ្វីដែលយើងត្រូវយកមកសំអាងគឺលក្ខណ្ឌដែលគណៈបកសង្គ្រោះជាតិបានបញ្ចេញទៅហើយហើយដែលមានការគ្រប់គ្រងពីសហគមន៍អន្តរជាតិទាំងមូលសហគមន៍អន្តរជាតិទាំងមូលពិសេសប្រទេសដែលមានឥទ្ធិពលខ្លាំងក្នុងវិស័យសេដ្ឋកិច្ចហិរញ្ញវត្ថុពាណិជ្ជកម្មដូចជាសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបដែលមាន27ប្រទេសនៅទ្វីបអឺរ៉ុបគឺគេបានបញ្ជាក់ហើយដើម្បីមិនឲ្យជៀសវាងការដាក់ទណ្ឌកម្មត្រូវតែរដ្ឋាភិបាលលោកហ៊ុនសែននោះដោះលែងអ្នកទោសនយោបាយទាំងអស់ចាប់ដើមពីលោកកឹមសុខាហើយត្រូវតែអនុវត្តវិធានការមួយចំនួនទៀតគឺឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការឡើងវិញដូចមុនត្រូវតែផ្ដល់សិទ្ធអ្នកដឹកនាំគណៈបកសង្គ្រោះជាតិចូលរួមធ្វើសកម្មភាពនយោបាយដូចធម្មតាហើយអ្វីដែលសំខាន់បំផុតគឺរៀបចំការបោះឆ្នោតមួយត្រឹមត្រូវដែលមានការចូលរួមពីគណៈបកសង្គ្រោះជាតិអញ្ចឹងគឺត្រូវតែគោរពអ្វីដែលសហគមន៍អន្តរជាតិបានបញ្ជាក់បានទាមទារហើយគណៈបកសង្គ្រោះជាតិក៏ឈរលើមូលដ្ឋានដូចគ្នាអញ្ចឹងដែរបាទដោយយោងលើលក្ខខណ្ឌរបស់សហគមន៍អន្តរជាតិដោយឥឡូវមានប្រសាសន៍មិនអញ្ចឹងគឺចំហរបស់គណៈបកសង្គ្រោះជាតិក៏យោងលើចំហរលក្ខខណ្ឌទាំងអស់នេះដែរប៉ុន្តែការពិពេលថ្មីថ្មីនេះហើយដើម្បីបានជាអនុប្រធានគណៈបកសង្គ្រោះជាតិលើកឡើងថាគណៈបកសង្គ្រោះជាតិនៅតែរក្សាបើសិនជាគណៈបកប្រជាជនកម្ពុជាចង់ងាកមករកបបធរសន្តិភាពឡើងវិញមុនពេលដែលរដ្ឋាភិបាលក្រុងភ្នំពេញត្រូវបានសហគមន៍អន្តរជាតិដាក់គំនាបនោះបាទយើងប្រកាន់ខ្ជាប់គឺយើងត្រូវរកដំណោះស្រាយដោយសន្តិវិធីដំណោះស្រាយសន្តិវិធីហ្នឹងគឺត្រូវតែជជែកគ្នាសន្តិនិកហើយឥឡូវនេះសន្តិនិកមិនមែនមានការសន្តិនិកតែជាមួយគណៈបកសង្គ្រោះជាតិហើយនឹងរដ្ឋាភិបាលលោកហ៊ុនសែននេះគឺសន្តិនិកជាមួយសហគមន៍អន្តរជាតិផងដែរដើម្បីគោរពអ្វីដែលសហគមន៍អន្តរជាតិទាមទារដោយគណៈបកសង្គ្រោះជាតិទាមទារអញ្ចឹងបាច់និយាយអីលើសពីនេះតែយើងឃើញហើយពេលគេធ្វើសេចក្តីថ្លែងការណ៍គេបានអនុម័តញាត់គេបានប្រមានថាគេនឹងធ្វើម៉េចធ្វើម៉េចហើយគេក៏បានបញ្ជាក់ថាគេនឹងទៀមទាអ្វីខ្លះហើយគេកំពុងតែទៀមទាលើចំណិចដែលខ្ញុំបានរំលឹកអំញ្ញនេះអាដាមមានប្រសាសន៍មិនថារបបលហ៊ុនសែនហាក់បីជាភ័យខ្លាចទ
ទៅលើអ្វីដែលអន្តរជាតិកំពុងតែបន្តប្រកាសដាក់គំនាបជាបន្តបន្តនេះតើការដែលភ្នាក់ងារសាររបស់អ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជានៅពេលនេះឲ្យគណៈបកសង្គ្រោះជាតិបង្កើតបកថ្មីនៅពេលនេះសេចក្តីការបង្ហាញភ្លើងខៀវមួយថារដ្ឋាភិបាលរបស់លោកហ៊ុនសែនមិនអនុញ្ញាតទេបាទយើងអត់ត្រូវការទេយើងត្រូវការការចរចាទឹកប្រកប อาคาคูสนาอาคาแองแองบันบางกาปิดเอาควัดมีเยอะแต่ปัญหายังดังท่าเบอร์ควัดเจ็ดวิเพียตายบอลติดคือควัดเท่าใจเยอะเท่าใจโดเอริยาควัดให้เบอร์มันโดเอริยาควัดเจ๊คือควัดน้อมประเทศกัมพูชาชนะควัดให้ปวดเคลื่อนควัดต่อมาเนี่ยนั่นคือแหละรุนแรง មួយវិញទៀតអាចឡងក៏ធ្លាប់បានឆ្លើយតបហើយដែរតកតងទៅនឹងតុលាការរបស់ក្រុមភ្នំពេញបានចេញដីការរក្សាការពីរដ្ឋសម្បត្តិរបស់ហៃដមនៅទីក្រុងភ្នំពេញហើយអ្នកវិភាគមើលឃើញថាអ្វីដែលគណៈបកប្រជាជនកម្ពុជារដ្ឋាភិបាលលោកហ៊ុនសែនធ្វើដូច្នេះហាក់បីដូចជាធ្វើឲ្យស្ថានភាពនយោបាយកាន់តែក្តៅហើយក៏ជាសង្គ្រាមមួយដោយមិនបាច់ប្រើអាវុធដែរតើបញ្ហានេះយ៉ាងម៉េចដែរឡោះមក ខ្ញុំបានយល់ហើយថាខ្ញុំគ្មានមានការប្រាក់ស្លុតអ្វីទេការនិយាយប្រកាសគេបង្កប់ឲ្យទៅរឹបអូសត្រប់សម្បត្តិខ្ញុំអានឹងរឿងផ្ទាល់ខ្លួនបន្តិចមិនទួចទេມັນសំខាន់ទេខ្ញុំសុកចិត្តយកបញ្ហាប្រជាពលរដ្ឋរាប់លាននាក់នោះយកមកនិយាយហើយថាបញ្ហាជាតិដែលតុលាការអាចយ៉ាងដដែលរបស់លោកហ៊ុនសែនទៅរឹបអូសកាសសម្បែងប្រជាពលរដ្ឋនោះ ឬអូដីធ្លីដីស្រែដីចំការរបស់ប្រជាពលរដ្ឋនោះប៉ះពាល់ដល់ជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋនោះបានជាបញ្ហាសំខាន់ទ្រព្យសម្បត្តិខ្ញុំជាបុគ្គលមិនសំខាន់អីទេហើយខ្ញុំនៅតែមានលទ្ធភាពរស់បានដោយធម្មតារឿងទ្រព្យសម្បត្តិទីចង់រឹបអូសនៅទីក្រុងភ្នំពេញនោះខ្ញុំមានទ្រព្យសម្បត្តិនៅទីកន្លែងផ្សេងទៀតដែលអនុញ្ញាតឲ្យខ្ញុំរស់បានដោយធម្មតាដូច្នេះរឿងនេះមិនរឿងសំខាន់ទេខ្ញុំមិនចាប់បាច់និ
ตัวเจ้าหน้าที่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 ตัว
บาดเงียบตือจลนาสังครุจิตวิญ ได้จะจลนาโมยไอ้ดอมก็มีแผนการสกรรมเพียบครานได้เฮียกล่าวมันนี่จลนาในกบาลปากกาในผลิตภัณฑ์มาจำนวนได้เชียกรมหุ่นปะปุระบอระบบกรมหุ่นเป็นมันออมเปลี่ยนเอาไปเชียบรถมันเอาไปปลาปลาในผลิตภัณฑ์มาจำนวนโดยเชียสั่งเตล่าให้นั่งตึกสดวิตาจะดามตาเอาไว้เชียแผนการบรรทบสำคัญที่ได้จลนาสังครุจิตนั่นเพื่อบาด เอาไว้ในยื่นหนึ่งทัวร์จ้าละนะในยื่นหนึ่งทัวร์คือจ้าละนะขนมจู้กองกำลังระดับอาวุธขนมจู้กองต่อขนมจู้โยเทียขนมจู้นกบาลขนมจู้กองเรียบอาวุธหัดคือขนมจู้ไปเชี่ยวประรับตัวเจียมีนไอสันทานมีนกับเพลิงก็เจียจุนจิตขมาได้ก็จีเนะสันลังจิตได้ก็จีเนะสันลังจิตติดทว่าได้ก็จีเนะใจงอกปีไปเชี่ยได้โดยฉะนั้นยื่นหนึ่งบรรต่อ กองกำลังประดับอาวุธเนาะเอาเนี้ยพนักกลุ่มนึกกลุ่มปลาอำเภอหางซ้ายเจ๊สารังเรียเจ๊กาปีเรียกลุ่มสตัดบัญชีปีจนประจ้าได้บัญชีเอาไปบังสำรับปีเรียบาดไอ้ดำกาบัญชีมโนกลมระบายได้เราเป็นจำเนื้อจัดทาตากองกำลังแต่เฮียนปราบอดอ่อนนั้นยลอัมปีตึกได้ระบายไอ้ดำมาประมาณปีร้อยเต้ให้มาตัวเป็นนั้นก็เป็นเนี่ยเตะตองก็ยลอัมปีเจ้าหน้าสังกฤษในฮาร์ดเลยบ่าจำเปียทากองกำลังประดับอาวุธจิตอิเซ่โกนแต่เฮียนโกนแต่ลิจราหน้าได้ชื่อจ
ปีเปียสะตัวตายนั่นคือเหมือนยีล้างปนสะที่แบบเมียนแส่แบบเมียนลุยโซเมตุกระลุย โดยเฉพาะที่ชื่อจับอ่ะโดยเฉพาะแต่เฮียนอะไรในโกนแต่เฮียนนั่งกรอนแต่ยิ้มได้เอาเมย์กรอนแต่กัดเชื่อเอาเมย์กรอนแต่ดักเชื่อเอาเมย์กรอนแต่กาปีเมย์ขนมกาขนมกาทือจะกรรมเพียบช่วยโตจะกรรมเพียบเขาสปับแต่ที่ผมมลุยบ้านสันทึกเต็มทอดเป็นโกนแต่เฮียนนั่งรู้เนยโดยเวทเนี่ยช่วยจิตที่สกอร์บอกที่หายที่อัดตาเอาใจสลับจุดนู้นที่เอาใจกาปีที่ทำไปเอาเมย์นู้น
ยังทูยังทอมาดาให้โตเตียนวิจิเนียให้ไปช่อกลัวท่า จมูกที่อันจ้าได้ยื่นทุยเจ้าหน้าได้ยื่นบรรจุมนุกุ้มเอาจัดจัดไปเชื่อตัวรับกรุ๊ปมาจัดทางเนียนแจงกองกำลังประดับอาวุธพองได้นั้นคือเอาชกสลับก้มสลับบัญชีปุ่นประกาเอาชกข้างไปเชื่อเรียให้เอาคาเปียไปเชื่อเรียเตะได้ดังเนียนปฏิกาทำไมต่อแต่เดียดเขาถึงเต็มนี้ ยื่นเรื่องเรียกจำไปเนียนเจียปาตกรรมเอาเนียนเจียโกตกรรมเอาเนียนเจียสักกรรมแบบเพียบยุติเนียกรรมมันสหการจุ่มวยรัฐอำนาจคือประชังดาวอย่าสมเด็จวิธีรายอาหารแสงยุติเนียกรรมแต่อันนี้คือยื่นยกกลุ่มรู้ ตามเจ้าหน้าเป็นจิตประจัยคลองสิพบโลกชั้นประเทศนักนงอยากเตือนดับมาเพย์ชั้นจงเตยนี้ได้ตีพัดลู่รุมลุ่มอำนาจประกาศคือดาวซ่ากองกำลังประดับอาวุธชกสลับบัญชีปีจันประกาศเชิดทางประเทศนี้กาเปียประเทศนี้มันกาเปียปวดจันประกาศที่เตือนลูกปวดจันประกาศเตยแต่วิกตัวไว้ รัฐให้เหมือนเป็นตั้งแต่ในตั้งแต่มาตอนปุ่นจิตก็คือเรื่องเราด้วยที่แบบไอ้ดอมแผนการมันตอบไอ้เนี่ยกองรอจอลนาสังกฤษเทือปาตกรรมหรือกองมันสหการจมวยรัฐบาลกรองพรมเป็นนี่ตามเป็นเพื่อกำหนดทางเปลี่ยนนาได้หนังเทือรู้ป่ะจำเป็นขี้เยื่อเราจะเทือจ้าหนาขนมจู่กองกำลังประดับอาวุธสั้น บ้านยืงอำเภอเมียเอาจะเชื่อประรัฐเพื่อโกตกรรมเพื่อปฏิกรรมเอาตามอ่ะเพื่อโกตกรรมเอาใจมุกเอาเมียนจะกรรมแบบเพียบพอพอไล่ตอนใกล้ถึงต้นนึงให้สัมภาษณ์มุ่นนึงพ่อตอนใจเจ้าหน้ายืงเพื่อไอ้บ้านซีจมเรยขนมจัวกองกำลังประดับอาวุธสั้นให้ลูกคนสั้นไทยนะปะรอกเรื่องขยงจงกรอยนี้เราขยงจับประดามเขียมปานต้องห้าวท่า เจ้าหน้าสังกูชีตหนึ่งช่วยเจ้าหน้าขนมจัวกองกำลังประดับอาวุธไทยเป็นเต้นหน้ากองกำลังประดับอาวุธชกกาเปียปวดจนประกาปวดจนประกาหนึ่งดูหลุ่มแต่มาดองเด็ดบัตรสมกุลจานอดอมสำรังซีบัตรบัตรลุนนิ่งตือบันสดับบัตรสัมเพียรบอลลูกตินจากการยาจมวยลูกสำรังซีประเทศเจ้าหน้าสังกูชีตจมวิ่งจมโฮท่าประสันบากระนาปประชิดจนกัมพูชีจังจอจานหนึ่งกระนาปสังกูชีตดำใบบัญชีตัวนักการอันตรายชีต เลือกระบบโลกคนแสนลูตราแต่เมียนกาโจรุมพิสหกรมอันตรายชีตบรรลุในนิ่งชิติเมตรัยดำนางเรียออสเตรเลียปิกฮังคณะปะปุลโกได้เชียร์คณะปะประชังบานเชิงมุกเชื่อบรรทบบรรทบหมกริกุนประชังตะนวัตเมียนระบบโลกคนแสนได้โจรุมในขนมเกิดประชุมกัมพูลอาเซียนออสเตรเลียได้นั่งประพฤติในเปียกนาวไคมีเนียขมกนี้ ในปีใดโลกคนแสนอ้างท่าวัตเมียนระบบโลกขนมเกิดประชุมนุ่มเมียนเพียบจำบัญชีที่ผมพดจลนาประชังวัตเมียนโลกคนแสนมันเอาจ้อนตึกใดออสเตรเลียนี้โดยซาแต่โลกคนแสนบานกลุ่มเรียมโปรดออสเตรเลียตามเวียดอกเตะประสันบาเฮนดอตติงมงระบบโลกนู่โลกเมียนเรียกกับปอร์เมนีลุนยูรัมไตรคนแสนในไงประวัติมวยมินานี้บนต่อประเมียนท่า การประชุมกัมพูลอาเซียนออสเตรเลียหนึ่งปลายคลายจิตเมียนในประสันบักเมียนวัตเมียนระบาดโลกหายทาการประชุมนี้นั่งมันอาจจะสกัดในทางการรวมนามวยบานลอยลูกคนแสนเลือกหลังท้าวัตเมียนระบาดโลกกือจิตเกตโยธมวยสำหรับรัฐทาปิบาออสเตรเลียได้รับทาปิบาออสเตรเลียกู้แต่ออกคนลูกทวินเตออสเตรเลียกู้แต่ออกคนโฮนแซนทวินเตแต่โฮนแซนความโตรสำหรับการประชุมรวมเลือกควบอนุสาวรีย์ในครอบประเทศออสเตรเลีย สมรำเตอเอาเรียนโซเชปีอาเซียนอัยบานจมาประสันบาเปนนั่งเขียมปากกาหน้าเขียมในเยอรมันตะปันในท่าเขียมเตอมันบานตีสมเลิกเปย์ประชุมนั่งตามเปย์เขาเอาเตอกับบานเพราะเขียมเตอจอบบักราประเทศมาจมรุดคือเมื่อไกลการบอกกี้ได้ปัจจัยยื่นเตอแต่เตอดาวใบพลอยเกิดอยู่ไอโอซาลีบานมาลองนำเปย์ได้เยอรมันเตอประชุมอาเซียนอันเดียปีรองเฮยยื่นเตอประชุมอาเซียนโกเร ปีรองได้ตำรองได้ไทยนั่งอาเซียนในอาเซียนญี่ปุ่นอาเซียนเช่นเจ้าเต้ยยืมแต่กูพนอลในโอกาสสำรับเมื่อดังน้องอาเซียนในเลือดตึกในออสเตรเลียปัจจัยเนี่ยได้มันยุ่งในขนมประเทศออสเตรเลียคนไทยได้มาค้านเชื่อสิเจียตไม่มาค้านเชื่อสิเจียตแต่ว่าออสเตรเลียอดยุ่งเราเปียไว้แต่ให้ท้าอาเซียนไปจะจำเอารัฐบาลออสเตรเลียกลมเชื่อคนไทย
ลูกคุณแซนบรรทออวดอ้างปีวัฒมีนระบาดลูกได้มานายคว้าบ้านในขนมเกจประจุมกัมพูนี้ได้ลูกอาหางถานี่คือได้ซาไตอาเซียนมันมีนสำเร็จเพื่อฉันหรือสำเร็จเพื่อแตงนุ่นตีแต่รัวกาสำราญระบาดอาเซียนเตรียมเฟอร์ลังตามโกกาจีไอกระชันได้มีในท้าตัวแต่กลุ่มเมดังนอมในรับชื่อสมาชิกอาเซียนต่างอ้อไอกระเพียบเนี้ยเติบอาเจนเจียสกัดในคลายการร่วมนามวยนุบาลให้ดูชนะหายลูกคนแสนถารัฐทาปิบาออสเตรเลียเตยแต่ตัวข้อเตยปีบวชทำเมียนบอลลูกในประเทศออสเตรเลียเปียกันดาร์คไฮมินานีการทลายมาดองหายมาดองเตียดเตรียมตีเอารัฐทาปิบาออสเตรเลียจะมุกตัวข้อเตยหนึ่งอวดปีบวชทำเมียนหนึ่งคนสมบัติบอลลูกนองเกิดประจุมกับปูลอาเซียนออสเตรเลียนี้ตุ้มน้องจิลูกคนแสนกับปวงตายบารมอย่างคลังหลังอมปีสวัสดิ์พิบบอลลูกในนองประเทศออสเตรเลียขณะได้โปรัดขมายมกปีสากุมขมายจิจารันรอยเนี่ยกลุ่มเรียมทเวปาตกรรมประช่างนังวัตเมนบาลูกได้รวมมีนแต่งการดดรูกทิ้งมุ้งลูกคนแสนผ่องได้ลูกคนแสนกาปิเปทำไมทำไมนี้บ้านกลุ่มเรียมตามจับคลุนหนึ่งวีปูรัดขมายโอซาลีดอปเตียประสันบาปูเกเฮียนเจนมุกตอว่านังดดรูกทิ้งมุ้งลูกในเปได้ลูกที่โจรมการประชุมกลุ่มปูลอาเซียนโอซาลีเนียเปียกันดาคายมินานีสมได้ประกอบได้ฮังซาบาลูกคนแสนนี้บ้านบัญชีกลุ่มฮังโรเรียลยังคลั่งขนงจำนำสากุมปูรัดขมายในกราปเตกาตอว่าหนึ่งการริกลประชังนังวัฒเมียนระบาลูกคนแสนนี้ก็มีจีโฮไฮพองได้ปีสำนักดำนางริคณะปะประชังออสเตรเลียดำนางริออสเตรเลียเมื่อปีคณะปะปุลกอประจำมันโดลอีสะในรัฐวิกตอเรียลูกมาร์กเทรเฟอร์สจีอาเกะเมทวีหนึ่งจีรัฐมันไตรซอนตะสกจีสรมาลในทั้งไงตีมวยคามินานีบนตอริกลอย่างจ่าได้ระบาลูกคนแสนลูกท่าประเทศออสเตรเลียมีประวัติศาสตร์ดอกกู้อเมียนมุตนาพิบในการสำแดงมันเตะภายในนโยบายลูกกุมินเจธาจิกาตรำตรึกได้ปูรัดขมายในออสเตรเลียจงมุกกาวโต้ลูกคนแสนในสมได้ประกอบได้หังซาบอลูกนี้ Let me be absolutely clear while Hun Sen continues to imprison members of Cambodia's pro-democracy movement ขย่มส้มบังเจอจ้าถ้าบรรลุฮุนเซนในแต่บรรทออจับสมาชิกกรมเนี่ยประชาธิปไตยดักปนตันเกียให้บรรลุฮุนเซนในแต่บรรทอบัญชีอเมริการุมลบสุดมนุษย์บรรลุฮุนเซนในแต่บรรทอรัฐบัตรสุดสไลพิบระบอบประชาประวัติการประชีขนมกาโจรวมกาบชนาดอยสไลตรำตรึกหนึ่งยุติทว่าประชาประวัติขมายในออสเตรเลียหนึ่งประชาประวัติออสเตรเลียแต่รวมแต่งสมาชิกดำนายเรียกแนวปะปนละก้อหนึ่งบรรทอริกลตรงเวอร์บอลลูกฮุนเซนเชี่ยบรรทอตะเตียดขย่มนั่งเหมือนความตรอจิตได้คาดไอ้ลูกฮุนเซนกลุ่มเรียมทเวกาวีประหาตื่นเลือดสมาชิกสหกรมขมายออสเตรเลียได้เชี่ยสหกรมดอกอ้องอาจได้บ้านน้อมคณีกราบชอลางประช่างตื่นนังกาบมพดบมเพยหนึ่งกาทเวตุกบกมันนั้นปีสำนักระบอบลูกฮุนเซนนี่เนื้อเป็ดได้ลูกฮุนเซนทเวดำนาหมดดอกประเทศออสเตรเลียเนื้อขนมคายเนี่ยลูกกู้จามทาลูกหนึ่งตัดตัวสวากรมดอกกรมเนี่ยต่อบาจิจราลอยเนี่ยโดยซาตานประเทศออสเตรเลียเหมือนไอ้ตัวตัวยกบานตัวแต่ซ้อในการบ่มเพาะบำเพ็ญภายในนโยบายนามวยตามประเพณีนั้นตุ่มเนียมตุ่มหลอดประชาธิปไตยระบอบประเทศออสเตรเลียคือยื่นมีนสุดเฮียนใจมกในใหญ่ขย่มอัมพีมีอัลโลคอนแซนเตยแต่บรรชบเชื่อบรรตอนการจิ้งจวนสังกัดสังกันมาเลยกรมเนี่ยซาปอร์เมียนเนื่องสกรรมมาจนสุดมนุให้เตยแต่บ่มปิ้งตามโกลกากรุบสุดมนุหนึ่งกรุบโกลกาจมูลฐานในหลักที่ประชาธิปไตยสลายภูปะยึดย่อมก็สวัมปีวันเดียวอารัฐาพิบาลออสเตรเลียได้ดักนอมได้ลุกมาลคอมเทิร์นโบเตยยกจมนักจังนี้มากู้บัญชีอาจจะบ้าเนื่องประกอบในเพียบเมืองมัดในกรุงเทพฯสันนิษฐานออสเตรเลียทางมุ่งหน้าดำนางรีออสเตรเลียมากปีคณะปะปุลกรมเนี่ยเตียดประจำรัฐควีนส์แลนด์คือลูกชิมคาร์เมอร์สคลายท่าลูกปัจจิมินกาพเนียปาลได้บานลื้อปีศาจกลุ่มเรียมปราบปรามเปอร์ฮังซาร์บาลูคอนแซนได้ชี้สำได้ดอกกล้วยสาวกระเพมนี่หนึ่งกล้วยสาวสไลชุมวิญญาณขมเรียมปราประหัมเปอร์ฮังซาประชังนังเนตต่างหลายนะได้เห็นใจมกตอว่าหนึ่งสำได้การิกุลในปีได้ลูกคนแสนหมดเฟือตุสนาเกจเนเปกันดักแห่งนี้ It's not acceptable for a national leader to say things like I will follow you and beat you at home and I will go to your houses วิจิกามันอาจจะตัวโยบานตอนแต่ซะแต่เม็ดดักนอมชิดซะมุยนี่ยี่จันปีมอดทันลูกหนังตามวีให้จับกรมเนี่ยตาวาดอพเทแบบนี้นี่คือชื่อสำได้ระบบเม็ดดักนอมแต่บานทั่วกาบ่องกราบมาเลยประปอนสับสายหนึ่งองค์การสังคมซีเวิร์นในขนมประเทศระบบครูนไอ้ให้บานหลุมลี่กันแอบปะประช่างหนึ่งจับครูนเม็ดดักนอมกันแอบปะประช่างดับพลตันีกีขึ้นจังในยี่ตะการปัจจุบันทำไมออสเตรเลียในขนมสหกรมระบบขยมทันลูกต่างเนียมเมียนสุดครบแบบยางดับใบทวีการต่อว่าโดยสันติวิธีในครองประเทศนี้ให้ต่างเนียมอ้อยประชิดประวัติอย่างอ้อนุ
ยืงเก้าโต๊ะซากรมเรียมกับไฮระบอลลูกฮอนแซนอย่างคลั่งคลาจิตติบัมพอดหายยืงหนึ่งในแต่ช่อจมวยนั่งประชิดประวัติขมายกรอกช่อดำใบตอวาหนึ่งต่อสู้ดำใบบ๊อบปะไฮในลัทธิประชิดตะปไตจมูลธานปลุกไอ้บอมโอนหนึ่งสัตย์เนื้อระบอบบอมโอนประชิดประวัติขมายในไอ้กัมพูชีเนาะเติร์กบานระบอบลูกฮอนแซนทั่วบาปทั่วตกบกเหมือนในอัศสารตะไฮ กิจประชุมกลุ่มปูอาเซียนออสเตรเลียกรุงนั่งประพฤติเตอร์ในไงตีดับปรำปีดับปรำใบมีนาคำมงคลนี่ตีกรงสิทธิ์นี้ประเทศออสเตรเลียปัจจุบันปูรัฐขมายออสเตรเลียกลุ่มปงดาปีบันดังเตสทาบันปลีออสเตรเลียนั่งสถาบันเปียปอนเซนจิตดับใบจัดกาซาคุมเรียมระบอบลูกคนแสนติดตามพลอยฉบับเฮาอย่างบาดเมียนรัฐอาซีสไรปีรัฐนี้วอชิงตัน บรรลุนันิงชิติมตรีในเรียกาปิเซระบอองการสหประชาชาติตัวบรรทุกสิทธิมนุษย์ในกัมพูชาเนี่ยไทรโรนาสมิธหนึ่งเติมบุญเจษณะเกิดในกัมพูชาระยะเป็นดอกไงขนมสถานภิบสิทธิมนุษย์หนึ่งประชาธิปไตยกับปงทะเลจอยอย่างคลั่งคราวกาจับขลุ่นประเทศคณะปะประชังลูกกรรมสหดักกุกบันไดองการสังคมสิบวันนับบัตรประปอนซับไซไอเกเรียในขนมสกเลยประกาศปอดมีนระบอการยาไลองการสหประชาชาติตัวบรรทุกสิทธิมนุษย์ในขนมติกรองเซนเอลการปิดไงที่มวยไข่มีเนียมาสลมันเป็นเจ้าท่า ขนมอมลงเปิดเจษนาเกิดปิดไงที่ปรามดอกที่ดับปรามไข่มีเนียขำบุกนี่เนสไรโรนาสมิธนั่งชูบมนตรีชวนผู้ระบบโลกคนแสนได้บานอันเชิญเนสไรเอาเตอร์สกมาโดยเจษนาเกิดมวลมนได้หรือนี่เนสไรนั่งชูบดำนางองค์การสังคมสบลสมาชิกสหกุมนั่งมนตรีกาตูดตัวจียางนี้ก็ได้เนสไรมันบานเป็นเจ้าท่าเนสไรนั่งชูบจมวยนั่งมนตรีปะสังครูชิดได้รู้อย่างนานุเต ปลูกตังปีกณะปะประชังเทือกบานระบบโลกคนแสนถมเนียบานสำรักดำนางเรียนึ่งมนตรีจอนปูกณะปะสังกูเชียดจำนวนมาร้อยดับพรำใบเนี่ยเทือกบานหามขอดซึบนโยบายเราดอลพรำชนะไอ้หนูนึกไงที่ดับบวนใครมีเนียได้จีไงบรรจับในดำนาเจษนาเกณฑ์นี่เนสไรนังเรียบจำสั้นในสัตว์ซาปอร์เมียนมุ้ยเนอเปอร์ซิลนึกการยาไลอดลอมสนองการองการสหประชาชาติตัวบรรทุกสถิมนุษย์ประจำในกัมพูชาดำใบบังฮันลัตพอลปฐมในดำนาเจษนาเกณฑ์นี่ทำไมนี่เนสไรโร นาสมิธริกุลยังคลั้งเตลือระบอบโลกคนแสนได้ทั่วปีศาจตนกรรมฉบับดัตตัวต้อนจมปูเนี่ยประมาทแปรมหักสัตว์หนึ่งสำนักทั่วปีศาจตนกรรมเลยรอดทอมมโนยมวยจำนวนเตี้ยได้ทั่วเอารัฐบัตรดอสไรเพียบขนงการบัญชีมติหนึ่งปะปอดอลทิประชาธิปไตยในกัมพูชีเนี่ยสไรกบาลรีกาชูนองการสหประชาชาติอัมพีการรมลบสถิมนุษย์หนึ่งประชาธิปไตยดัดคุณโง่เปียปอนตะนังการรมลีกันอาปะสังครุชิตหนึ่งการจับดำนางเรียบปะประชังดักกุก แต่งเมียนอภัยเอกสิทธิ์นังบานสนาอ้อยสหกุมอันตรายชิดบรรโตตามด่านสถานการณ์นโยบายในกัมพูชาดาวยกชัดตกดา